우리 노래가 가사라는데? 뭔데? 우리 노래가 뭐가 있지? 아, 노래가 너무 많아. 형, 큰 소리로 물어봐 봐. 뭘 들어야 밝아졌는디? 승민아! 뭘 듣고 밝아졌을까? 뭘 듣고 밝아졌다고? 산책가자. 밥 먹자! 아니, 노래 가사야, 노래 가사! 노래, 노래, 노래! 아, 아, 듣는 덕분에 밝아진 인생이라는 가사가 있어? 아, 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 야, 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 야! 뭐? I tried living the life 듣는 덕분에 더 밝아진 인생, 이거야. 뭐라고? 다시 얘기해봐! I tried living the life 듣는 덕분에 더 밝아진 인생. 난 그런 노래가 없는데? FAM, FAM, FAM! 내 파트 가사야, 용복이. I tried living the life. I tried? 그게 맞는 것 같아. 어. 어.